여러분 이게 뭔지 아십니까? 이게 바로 뭐냐면 이게 바로 오늘 이 말씀이 결국 뭐냐면 예수님께서 말씀하셨던 그거예요. 사울은 그가 죽임당함을 마땅히 여기니라. 그날에 예루살렘에 있는 큰 교회에 큰 박해가 있어 사도 외에는 다 유대와 사마리아 모든 땅으로 흩어지니라. 경건한 사람들이 스데반을 장사하고 위하여 크게 울더라. 사울이 교회를 장멸할새 각 집에 들어가 남녀를 끌어다가 옥에 넘기니라. 그 흩어진 사람들이 두루다니며 복음의 말씀을 전할새. 아멘. 자, 여러분, 모닥불이 이렇게 하나 있어요. 모닥불이 쫙 피어오르고 있는데 이 모닥불을 끌려고 엄청 큰 해머 가지고 꽉 쳤습니다. 모닥불이 피어오르고 있는데 모닥불을 끌려고 해머로 꽉 있는 힘껏 쳤어요. 이미 모닥불이 꺼져야 되잖아요, 맞죠? 이 모닥불을 때린 이 사람의 계획대로라면 이게 꺼져야 됩니다. 근데 모닥불을 세게 확 쳤는데 꺼질 줄 알았는데 이 모닥불이 이제 나무가 이렇게 나무가 모여있던 그 나무가 막 옆으로 흩어지는 거예요. 옆으로 흩어져가지고 여기도 떨어지고 저기도 떨어지고 불씨가 저기도 떨어지고 불 붙은 나무가 저기도 떨어지고 나중에 보니까 끌려고 망치로 때렸는데 해머로 때렸는데 불이 옆으로 흩어져가지고 나중에 보니까 그런 모닥불이 몇 개가 더 생겼어요. 더 활활 타오르고 있어요. 제가 지금 말씀드린 이 내용이 오늘 본문에 나온 내용입니다. 오늘 본문 한번 보십시오. 스데반이 죽고 나니까 사울이라는 사람이 그가 죽임당함을 마땅히 여기더라. 그리고 1절에 그가 죽임당함을 마땅히 여기더라. 그 바로 뒤에 보니까 뭐라고 적혀있어요? 그날에 예루살렘에 있는 교회에 큰 박해가 있더라. 스데반이 죽은 그 죽음을 시작으로 예루살렘에 있는 교회에 큰 박해가 생깁니다. 그리고 사도 외에는 다 유대와 사마리아 모든 땅으로 흩어지니라. 예수님의 직속 제자들, 그들 외에는 다 유대와 사마리아 모든 땅으로 막 흩어졌는데 어떻게 됐어요? 2절에 보니까 경건한 사람들이 스데반을 장사하고 위하여 크게 울더라. 근데 그때부터 진짜 엄청난 박해가 시작됩니다. 3절 사울이 교회를 잔멸할새 각 집에 들어가 남녀를 끌어다가 옥에 넘기니라. 이때까지는 이렇게 하지 않았습니다. 그러니까 하지 마라 불러서 협박하고 뭐라 하고 이랬는데 스데반이 죽는 그 피를 보고 나서 이 악이 더 날뜁니다. 어떻게 날뜁니까? 사울이라는 사람을 이용해서 악이 여기서 사울은 뭐의 사자예요? 악의 사자입니다. 악의 사자. 그래서 사울이 나중에 바울이 되잖아요. 이 바울이 뭐라고 합니까? 나는 죄인 중에 괴수다 그러잖아요. 왜? 자기가 진짜 죄인 중에 괴수의 역할을 했거든요. 죄인 중에 최고 막 괴수 장군의 역할을 했거든요. 자기가 하나님의 교회에 있는 모든 사람을 잡아서 옥에 집어넘기고 고문하고 하는데 앞장섰단 말이죠. 여러분, 근데 중요한 게 뭐냐면요. 이 세상은 제가 신의 한 수 설교에서도 말씀드렸다시피 선과 악의 싸움입니다. 선과 악의 싸움. 선과 악이 막 싸우는데 그냥 중립적으로 가만히 있는 사람들, 그 사람들도 악의 가담에 있는 거예요. 근데 중요한 건 뭐냐면 오히려 적극적인 악에 가담한 이런 바울 이런 사람이 오히려 회심하면 바로 돌아올 가능성이 굉장히 높습니다. 우리 한국 교회사에 어떤 사람들이 있습니까? 이기풍 목사 뭐 이런 사람 깡패거든요. 완전 깡패 두목이거든요. 예수님 믿는 그 선교사님들 있잖아요. 예수 믿으세요 하고 돌아다니니까 어디 코쟁이가 서양 오락회가 어디 우리나라에서 그러나 없어 막 잡아다가 막 저 패고 이런 사람이거든요. 막 교회에서 행패 부리고 성경 찍고 완전 깡패 두목 같은 사람인데 그 사람이 회심하니까 뭐가 돼요? 목사가 됩니다. 제주도 지역에 선교사로 가고 이러잖아요. 여러분, 오히려 악에 이렇게 굉장히 강하게 이렇게
심취해 있는, 가담해 있는 그런 사람들은 뭐예요? 뭐냐면은 자기가 옳다고 생각하니까 그걸 하는 거거든요. 여러분 항상 우리는 선에 적극적이고 악에 소극적이어야 됩니다. 근데 중립을 지키는 건 제일 나쁜 거예요. 중립을 지키지 말고 오히려 이 사울처럼 어떻게 해요? 자기가 믿는 소신을 향해서 달려가는 사람. 하나님께서 방향만 딱 바꿔버리니까 어떻게 돼요? 악의 방향으로 가고 있던 사람을 방향만 딱 돌려버리니까 어떻게 돼요? 선의 방향으로 미친듯이 달려가는 겁니다. 자, 어떤 일이 일어났느냐? 아까 모닥불을 제가 말씀드렸습니다. 8장 4절을 보십시오. 8장 4절 함께 읽겠습니다. 시작. 그 흩어진 사람들이 두루다니며 복음의 말씀을 전할세. 아멘. 아까 1절에 보니까 사도 외에는 다 유대와 사마리아 모든 땅으로 흩어졌다. 흩어졌고 스데반은 장사 지내고 죽었고 3절에 사울은 교회를 계속해서 잔멸하고 있고 근데 4절에 그 흩어진 사람들이 어떻게 했다고요? 두루다니며 복음의 말씀을 전했다. 그러니까 뭐예요? 모닥불 이거 박살내려고 꺼버리려고 망치로 꽁 쳤는데 이 불씨가 각 지역으로 흩어져 가지고 오히려 모닥불이 꺼지기는커녕 어떻게 됐더라? 모닥불이 더 활활 타오르고 있네. 마귀는 뭐가 된 거예요? 자기 계획이 실패한 겁니다. 신의 한 수에서 제가 말씀드리기를 선과 악이 싸움을 하는데 악은 선의 계획을 저지하기 위해서 한 수 놓습니다. 선은 악의 계획을 방해하기 위해서 한 수 놓습니다. 한 수 놓는 거예요. 악이 공격하면 선은 방어하는 거죠. 지금 하나님께서 어떤 수를 놓으셨습니까? 마귀가 놓는 수를 피해서 저 옆에 한 수 놓으신 거예요. 그러니까 마귀는 이거 뭐지? 하면서 그냥 자기가 할 수 있는 자기 수를 딱 놓은 거예요. 근데 그게 알고 보니까 뭐예요? 그게 하나님의 함정이에요. 하나님의 전략 중에 하나입니다. 뭐예요? 희생. 희생은 뭡니까? 희생이라는 것은 그냥 희생 이러니까 뭔가 기분이 안 좋아 보여요. 뭐 희생 이러면 뭐 좀 그렇지 않느냐? 왜 꼭 피가 흘려야 되느냐? 근데 여러분 희생이라는 것은 그 안에 뭐가 있는 겁니까? 희생이라는 것은 그 안에 사랑이라는 게 들어있는 거예요. 우리 아버지의 희생, 어머니의 희생, 친구의 희생. 성경에도 보니까 뭐라고 해요? 사람이 그 친구를 위하여 목숨을 버리면 이보다 더 큰 사랑이 없나니, 더 큰 은혜가 없나니. 여러분 중요한 게 뭐냐면 이 사람들이 흩어졌다는 겁니다. 흩어졌는데 어떻게 한 거예요? 마귀가 이걸 흐트러뜨리려고 하는데 결국은 복음이 더 활활 타오릅니다. 그래서 내일부터 보실 5절부터 보니까 맛배기로 한 사람의 사역만 일단 보면요. 5절부터 7절에 보니까 빌립이라는 사람이 나오죠. 빌립이 사마리아 성에 내려갔습니다. 빌립은 핍박을 피해서 사마리아 성에 내려간 거예요. 사마리아 성에 내려가 그리스도를 백성에게 전파하니 우리가 빌립의 말도 듣고 그가 행하는 표적도 보고 한 마음으로 그가 하는 말을 따르더라. 많은 사람에게 붙었던 더러운 귀신들이 크게 소리를 지르며 나가고 또 많은 중풍병자와 못 걷는 사람이 나으니 그 성에 큰 기쁨이 있더라. 여러분 이게 뭔지 아십니까? 이게 바로 뭐냐면 오늘 이 말씀이 결국 뭐냐면 예수님께서 말씀하셨던 그거예요. 뭐예요? 얘들아 하나의 밀이 땅에 떨어져서 죽지 아니하면 하늘 그대로 있고 죽으면 어떻게 된다고요? 많은 열매를 맺느니라. 마귀는 예수 그리스도만 죽이면 된다고 생각을 해요. 예수 그리스도를 푹 찔러 죽입니다. 근데 어떻게 돼요? 예수님이 죽으니까 수많은 예수가 생겨나는 거예요. 오늘 제가 좀 전에 읽었던 5에서 7절에 보니까 이게 무슨 말이에요? 빌립이 지금 뭐 하고 있는 겁니까? 예수님하고 똑같은 일을 하고 있는 겁니다. 예수님 하나 죽이면 끝나는 것 같은데 믿음의 세계는 그렇지 않습니다. 예수님을 죽이니까 수많은 예수가 생겨나요. 스데반을 죽이니까 어떻게 돼요? 수많은 스데반이 생겨납니다. 여러분 항상 어찌됐든 간에 선은 승리한다는 것을 믿으시기를 예수님의 이름으로 축복합니다. 왜 선이 승리합니까? 하나님이 함께 하시기 때문에. 오늘도 우리 집사님들과 하나님께서 함께 하시고 집사님들이 때로는 삶의 영역에서 희생도 하시고 때로는
우리가 예수님 믿는다고 손해보는 것도 있고 그잖아요. 그죠? 근데 그 모든 손해가 하나님께서 함께하고 계시기 때문에 결국은 선은 승리하게 되어 있다. 이것을 믿을 수 있기를. 하나님이 나와 함께 하신다는 것을 믿을 수 있기를. 한번 따져봅시다. 하나님이 오늘도 나와 함께 하십니다. 시작! 하나님이 오늘도 나와 함께 하십니다. 아멘입니까? 이 사실을 믿고 나갈 수 있기를 예수님의 이름으로 축복합니다.